觀塘巧明街一間找換店上星期五被賊人持槍搶劫，警方在案發36小時之內在將軍澳區拘捕了一個27歲的男保險經紀，他涉嫌持械行劫。警方調查之後發現，被捕的男人在澳門欠下200萬的賭債，於是即日用一把氣槍去到找換店行劫，並跟女職員說打劫全部站在那裡不要按掣，搶走了18萬的現金之後上了一架的士逃走，並在深水埗區將劫款交給一對年老的男女，之後揀啲冇閉路電視覆蓋的路線不斷換裝，但最終都是難逃法網。因為被捕人咧喺當日即係4月19號嘅凌晨時分咧，先至喺澳門到翻香港嘅，咁相信佢咧就喺澳門就有賭債，冇輸咗錢。咁於是咧，佢當日嘅朝早咧先至有呢個計劃。咁點解會揀呢個觀塘區咧？揾依間鋪頭咧，因為依間鋪頭嘅地理位置咧係比較交通發達啦，亦都方便呢位賊人逃走嘅，咁所以就揀咗依間鋪頭。警方在深水埗垃圾桶裏面找到賊人犯案那陣的衣服、鞋和幾部手提電話。